ยอห์นบทตี้ 19 ขณะนั้นปีลาตจึงหื้อเอาพระเยซูไปโบยตี๋ และหมู่ทหารก็เอาหนามสานเป๋นมงกุฎสวมตี้หัวของพระองค์ และหื้อพระองค์สวมเสื้อสีม่วง แล้วทูลว่า ท่านกษัตริย์ของหมู่ยิว ขอทรงพระเจริญ และเขาก็ตบพระองค์ด้วยฝ่ามือ ปีลาตจึงออกไปแหมและกล่าวแก่คนตังหลายว่า ผ่อเต๊อะ เฮาปาคนนี้ออกมาเปื้อต้านตังหลาย เปื้อหื้อต้านฮู้ว่า เฮาบ่หันว่าเขามีความผิดสิ่งใดเลย พระเยซูจึงเสด็จออกมา ทรงมงกุฎทำด้วยหนาม และทรงใส่เสื้อสีม่วง และปีลาตกล่าวแก่เขาตังหลายว่า ผ่อคนนี้แล จาอั้นเมื่อปุโรหิตใหญ่ และหมู่เจ้าหน้าตี้ได้หันพระองค์ เขาตังหลายก็ฮ้องอึงว่า ตึงเขาเหีย ตึงเขาเหีย ปีลาตจึงกล่าวแก่เขาว่า หมู่ต้านเอาเขาไปตึงคนเดียวเต๊อะ ย้อนว่าเฮาบ่หันเขามีความผิดอะหยังเลย หมู่จาวยิวตอบต้านว่า หมู่เฮามีกฎหมาย และเยียะต๋ามกฎหมายนั้น เขาควรจะต๋าย ย้อนว่าเขาได้แต่งตั๋วเป๋นพระบุตรของพระเจ้า ฉะนั้นครั้นปีลาตได้ยินจาอั้น ต้านก็ตกใจ๋กั๋วขึ้นมา ต้านเข้าไปในศาลปรีโทเรียมแหมกำ และทูลถามพระเยซูว่า ต้านมาจากไหน แต่พระเยซูบ่ได้ตอบประก๋านใด ปีลาตจึงทูลถามพระองค์ว่า ต้านจะบ่อู้กับเฮากา ต้านบ่ฮู้กา ว่าเฮามีอำนาจตี้จะตึงต้านตี้กางเขน และมีอำนาจตี้จะป่อยต้าน พระเยซูตรัสตอบว่า ต้านจะมีอำนาจเหนือเฮาบ่ได้ นอกจากจะประทานจากเบื้องบนหื้อแก่ต้าน เหตุจาอั้นผู้ตี้มอบเฮาไว้กับต้าน จึงมีความผิดบาปมากกว่าต้าน ตั้งแต่นั้นไป ปีลาตก็หาโอกาสตี้จะป่อยพระองค์ แต่หมู่จาวยิวก็ฮ้องอึงว่า ถ้าต้านป่อยจายคนนี้ ต้านก็บ่ใจ้มิตรของซีซาร์ ผู้ใดตี้แต่งตั๋วเป๋นกษัตริย์ ก็อู้ต่อสู้ซีซาร์ เมื่อปีลาตได้ยินจาอั้น ต้านจึงปาพระเยซูออกมา แล้วนั่งบัลลังก์พิพากษา ณ ตี้ฮ้องว่า ลานปูศิลา ภาษาฮีบรูฮ้องว่า กับบาธา วันนั้นเป๋นวันเตรียมปัสกา เวลาประมาณเตี้ยง ต้านอู้กับหมู่จาวยิวว่า ผ่อเต๊อะ นี่คือกษัตริย์ของต้านตังหลาย แต่เขาตังหลายฮ้องอึงว่า เอาเขาไปเหีย เอาเขาไปเหีย ตึงเขาตี้กางเขน ปีลาตอู้กับเขาว่า ต้านจะหื้อเฮาตึงกษัตริย์ของต้านตังหลายตี้กางเขนกา หมู่ปุโรหิตใหญ่ตอบว่า เว้นแต่ซีซาร์แล้ว เฮาบ่มีกษัตริย์ แล้วปีลาตจึงมอบพระองค์หื้อเขาพาไปตึงตี้กางเขน และเขาปาพระเยซูไป และพระองค์ทรงแบกกางเขนของพระองค์ไปยังสถานตี้แห่งนึ่ง ซึ่งฮ้องว่า สถานตี้กะโหลกศีรษะ ภาษาฮีบรูฮ้องว่า โกลโกธา ณ ตี้นั้นเขาตึงพระองค์ไว้ตี้กางเขนกับแหมสองคน คนละข้าง และพระเยซูอยู่ตั๊ดตรงก๋าง ปีลาตหื้อเขียนกำประจานติดไว้บนกางเขน และกำประจานนั้นว่า เยซูชาวนาซาเร็ธ กษัตริย์ของหมู่จาวยิว หมู่จาวยิวเป๋นอันนักจึงได้อ่านกำประจานนี้ ย้อนว่าตี้ซึ่งเขาตึงพระเยซูนั้นอยู่ใก้กับกรุง และกำนั้นได้เป๋นกำภาษาฮีบรู ภาษากรีก และภาษาลาติน จาอั้นหมู่ปุโรหิตใหญ่ของหมู่จาวยิวเรียนปีลาตว่า ขออย่าเขียนว่ากษัตริย์ของพวกยิว แต่ขอเขียนว่า คนนี้บอกว่า เฮาเป๋นกษัตริย์ของหมู่ยิว ปิลาตตอบว่า สิ่งใดตี้เฮาเขียนไปแล้วก็แล้วไป ครั้นพวกทหารตรึงพระเยซูไว้กางเขนแล้ว เขาตังหลายก็เอาฉลองพระองค์แบ่งออกเป๋นสี่ส่วน หื้อทหารทุกคนคนละส่วน แล้วเอาเสื้อผ้าจั๊นในตวย เสื้อผ้าของพระองค์นั้นบ่มีตะเข็บ ทอตั้งแต่บนลงลุ่ม เหตุจาอั้นเขาจึงอู้กั๋นว่า เฮาอย่าฉีกแบ่งกั๋นเลย แต่หื้อเฮาจับฉลากกั๋น จะได้ฮู้ว่าใผจะได้ ดังนี้ เปื้อพระคัมภีร์จะสำเร็จตี้ว่า เสื้อผ้าของข้าพระองค์ เขาจะแบ่งปั๋นกั๋น ส่วนเสื้อของข้าพระองค์นั้น เขาก็จับฉลากกั๋น หมู่ทหารจึงได้เยียะจาอั้น ผู้ตี้ยืนอยู่ข้างกางเขนของพระเยซูนั้น มีมารดาของพระองค์กับน้าสาวของพระองค์ มารีย์ภรรยาของเคลโอปัส และมารีย์ชาวมักดาลา จาอั้นเมื่อพระเยซูผ่อหันแม่ของพระองค์ และสาวกคนตี้พระองค์ฮักยืนอยู่ใก้ พระองค์ตรัสกับแม่ของพระองค์ว่า หญิงเหย จงผ่อบุตรของต้านเต๊อะ แล้วพระองค์ตรัสกับสาวกคนนั้นว่า จงผ่อแม่ของต้านเต๊อะ และตั้งแต่เวลานั้น สาวกคนนั้นก็ฮับนางมาอยู่ในบ้านของตั๋วเก่า หลังจากนั้นพระเยซูทรงฮู้ว่าทุกสิ่งสำเร็จแล้ว เปื้อพระคัมภีร์จะสำเร็จจึงตรัสว่า เฮากระหายน้ำ มีภาชนะใส่น้ำองุ่นส้มวางอยู่ตี้หั้น เขาจึงเอาฟองน้ำจุ๊บน้ำองุ่นส้ม ใส่ป๋ายไม้หุสบ จูขึ้นหื้อเถิงปากของพระองค์ เมื่อพระเยซูทรงฮับน้ำองุ่นส้มแล้ว พระองค์ตรัสว่า สำเร็จแล้ว แล้วก็ทรงก้มหัวของพระองค์ ปล่อยพระวิญญาณจิตออกไป ย้อนว่าวันนั้นเป๋นวันเตรียม หมู่จาวยิวจึงขอหื้อปิลาตตุ๊บขาของคนตี้ถูกตรึงหื้อหัก และหื้อเอาศพไปเหีย เปื้อบ่หื้อศพค้างอยู่ตี้ก๋างเขนในวันสะบาโต เพราะวันสะบาโตนั้นเป๋นวันใหญ่ จาอั้นหมู่ทหารจึงมาตุ๊บขาคนตี้นึ่ง และขาของแหมคนตี้ถูกตรึงอยู่กับพระองค์ แต่เมื่อเขามาเถิงพระเยซู และหันว่าพระองค์ต๋ายแล้ว เขาจึงบ่ได้ตุ๊บขาของพระองค์ แต่ทหารคนนึ่งเอาทวนแตงสีข้างของพระองค์ และเลือดกับน้ำก็ไหลออกมาทันที คนนั้นตี้หันก็เป๋นพยาน และกำพยานของเขาก็เป๋นความแต๊ และเขาก็อู้ว่าเขาอู้ความแต๊ เปื้อหื้อต้านตังหลายจะได้เจื้อ ย้อนว่าสิ่งเหล่านี้เกิดขึ้นเปื้อข้อพระคัมภีร์จะสำเร็จซึ่งว่า กระดูกของพระองค์จะบ่หักสักซี่เดียว และมีข้อพระคัมภีร์แหมข้อนึ่งว่า เขาตังหลายจะผ่อดูพระองค์ผู้ซึ่งเขาเองได้แตง หลังจากนี้โยเซฟ จาวบ้านอาริมาเธีย ซึ่งเป๋นสาวกลับๆ ของพระเยซู เพราะกั๋วหมู่จาวยิว ก็ได้ขอพระศพพระเยซูจากปิลาต และปิลาตก็ยอมหื้อ โยเซฟจึงมาอัญเจิญพระศพของพระเยซูไป ฝ่ายนิโคเดมัส ซึ่งตั้งแต่เก๊าไปหาพระเยซูในเวลาเมื่อคืนนั้นก็มาตวย เขานำเครื่องหอมผสมคือมดยอบกับกฤษณาหนักประมาณ 30 กว่ากิโลมาตวย หมู่เขาได้อัญเจิญพระศพพระเยซู และเอาผ้าป่านกับเครื่องหอมปันพระศพนั้นต๋ามธรรมเนียมก๋านฝังศพของหมู่จาวยิว สถานที่พระองค์ถูกตรึงกางเขนนั้นมีสวนแห่งนึ่ง ในสวนนั้นมีอุโมงค์ฝังศพใหม่ ตี้ยังบ่ได้ฝังศพคนใดเลย ย้อนว่าวันนั้นเป๋นวันเตรียมของหมู่จาวยิว และย้อนว่าอุโมงค์นั้นอยู่ใก้ เขาจึงบรรจุพระศพของพระเยซูไว้ตี้หั้น